అందరికీ నమస్తే. ఎదుటి వాళ్ళని అపార్థం చేసుకోవటంలో ఉన్నంత శ్రద్ధ, వాళ్ళని అర్థం చేసుకోవటంలో ఉంటే బంధాలు ఎప్పటికీ దూరం కాకుండా ఉంటాయి. సంస్కారం ఉన్నవాడు ఎప్పుడూ ఇతరులను అన్యాయంగా అగౌరవపరిచే విధంగా ప్రవర్తించడు. నీకు జీవితంలో పైకి వస్తానని నమ్మకం ఉన్నప్పుడే నీకు దారి కనిపిస్తుంది. అదే నీ మీద నీకు నమ్మకం కోల్పోతే నీ జీవితంలో చీకటి తప్ప ఏ దారి కనిపించదు. గొడవ జరుగుతున్న సందర్భంలో ఆవేశాన్ని అదుపులో పెట్టుకుని అరవటం తగ్గించి ఎదుటి వాళ్ళు ఏం చెప్తున్నారో ఆలోచిస్తే అవతలి వాళ్ళ బాధ అర్థం అవుతుంది. బంధం విడిపోకుండా నిలబడుతుంది. నీ జేబులోని డబ్బు, నీ నోటిలోని మాట రెండూ చాలా విలువైనవి. వాటిని ఎప్పుడూ పొదుపుగా వాడితేనే 10 మందిలో నీకు విలువ, మంచి భవిష్యత్తు ఉంటుంది. చెట్టు కొమ్మను విరిచేస్తే అక్కడ మళ్ళీ చిగురుస్తుంది, కానీ నీ మాటలతో ఎదుటివారి మనసును విరిచేస్తే వారి మనసు ఎప్పటికీ చిగురించదు. మనిషిలో అహంకారం ఎప్పుడు ప్రారంభం అవుతుందో అప్పుడే పతనం కూడా ప్రారంభం అవుతుంది. నీకు ఎంత కష్టం వచ్చినా నీ బాధను బయట వాళ్ళకి చెప్పకు, ఎందుకంటే సహాయం చేయకపోగా వాడి పని అయిపోయిందిరా అని చెప్పి ఎగతాళి మాత్రం చేస్తారు. నువ్వు చేసే పనిలో నీకు సంతోషం లభించకపోవచ్చు, కానీ ఆ పని ద్వారా వచ్చే ఫలితంతో నీ కుటుంబ సభ్యులు సంతోషంగా గడిపే అవకాశం ఉంటుంది. చెప్పుడు మాటలు వినటానికి అలవాటు పడిన వాడు చివరికి నా అన్నవాళ్ళు లేకుండా ఒంటరిగా మిగులుతాడు. నీతోటివారు బాగా సంపాదిస్తున్నారని ఎప్పుడూ బాధపడవద్దు. ఎదుటివారి పతనాన్ని కోరుకున్నవాడే ముందుగా తానే పతనం అయిపోతాడు. కష్టం విలువ తెలిసిన వాడు మాత్రమే ఎదుటివారి కష్టాన్ని దోచుకోడు, ఎదుటివారి సంపాదనలో వేలు పెట్టడు. జీవితంలో గెలవాలనే తపన నీకు ఉన్నప్పుడే విజయం నీకు దక్కుతుంది, పట్టుదలే నిన్ను పైకి తీసుకుని వస్తుంది. మనం తెలిసి చేసినా తెలియక చేసినా మన తప్పులు మాత్రం మనల్ని ఎప్పుడూ వెంటాడుతూనే ఉంటాయి. అదే మనం చేసిన పుణ్యం అయితే మనల్ని, మన కుటుంబాన్ని కాపాడుతూ ఉంటాయి. అన్నం పడేసే ముందు తినటానికి ఏమీ లేని పేదవారి గురించి ఆలోచించండి, అన్నం విలువ తెలుస్తుంది. మనకి ఉన్న దాంట్లో సరిపెట్టుకుంటూ బ్రతికే ప్రతి క్షణం స్వర్గంగా అనిపిస్తుంది. లేనిదానికోసం ఆశపడి అప్పులు చేస్తే ప్రతి క్షణం నరకంగానే అనిపిస్తుంది. థ్యాంక్ యూ ఫర్ వాచింగ్ ఫ్రెండ్స్. మరిన్ని మోటివేషన్ వీడియోస్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసి సపోర్ట్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.